안녕하세요. 네이버 상담원의사 김응식입니다. 오늘은 기침의 한의학적 치료와 관리에 대해 말씀드리고자 합니다. 기침은 기도에 이물질이 들어오거나 기도에 분비물 등이 흡입되었을 때 기도 확보를 위해 흡입된 물질을 기도 밖으로 배출하는 반사작용으로 우리 몸을 지키는 방어작용 중에 하나입니다. 기침은 외부 물질의 흡입에 의한 기도 자극이나 가래, 콧물, 위산 등의 내부 물질에 의한 자극으로도 유발될 수 있으며 각종 기도의 염증 질환, 기도협착, 종양에 의한 기도 침범이나 압박 등의 원인으로도 발생을 합니다. 즉, 기침은 정상적인 생리작용이거나 질환으로 인해 나타나는 하나의 증상입니다. 이 중 질환으로 인해 나타나는 기침에는 급성 기침과 만성 기침이 있는데 상기도 간염과 급성 기관지염, 급성 폐렴과 같은 하기도 간염에서의 기침은 대부분 3주 이내에 그치며 이를 급성 기침이라고 합니다. 반면 3주 이상 계속되는 기침을 만성 기침이라고 하는데 위식도 역류증 및 역류성 후두염, 간염 후 기침, 천식, 만성 폐쇄성 폐질환, 폐결핵, 후두암, 폐암 등의 질환이 원인이 되며 이 외에도 다양한 약물 복용이 원인이 될 수 있습니다. 따라서 기침이 3주 이상 지속되고 좋아지지 않을 때, 기침 시 변색된 가래나 피가 섞여 나올 때, 흉통, 발열, 오한이 있거나 밤에 땀이 동반될 때, 숨쉬기 곤란하거나 숨을 쉴 때 소리가 날 때, 특정 계절에 기침이 발생할 때는 한 의료기관에 내원해 주시기 바라며 특히 장기간 흡연이나 잦은 폐렴의 병력이 있는 분들은 반드시 진료를 받아보실 것을 권유드립니다. 한의학에서는 기침을 해수증이라 하여 발병 원인뿐만 아니라 오장육부와의 관련성 및 시간적, 계절적 특성에 따라 분리하여 치료하고 있습니다. 가장 대표적인 한의학 임상서인 동의보감에서도 기침 즉 해수를 16종으로 분류하여 치료한다고 나와 있습니다. 임상에서 흔히 보는 기침 증상별 한약 처방을 살펴보면 바이러스 등 외부적인 원인으로 인한 기침 증상에는 삼료탕 삼소음이, 면역력이 떨어져 오랫동안 지속되는 기침에는 보패탕이, 가래가 많은 기침에는 이진탕이, 마른 기침에는 경옥고나 사물탕이, 야간에 심한 기침에는 육미주황탕이 대표적인 처방이 되겠습니다. 물론 한약뿐 아니라 경우에 따라서는 침치료나 뜸요법, 약침요법, 추나요법 등도 증상을 호전시키는데 도움을 줄 수 있습니다. 기침치료에 있어서 가장 중요한 것은 기침을 유발하는 원인을 정확히 알고 치료를 받는 것입니다. 기침으로 인해 힘드시다면 가까운 한의원이나 한방병원에 내원하셔서 건강한 일상을 되찾으시기 바랍니다. 감사합니다.